రీసెంట్గా వచ్చిన రాజరాజ చోరా మూవీ శ్రీ విష్ణుకు మంచి హిట్ సంపాదించింది. ఈ మూవీలో కామెడీ అయితే చాలా బాగా ఆకట్టుకుంటుంది ప్రేక్షకులని. అలాగే ఈ మూవీతో సెంటిమెంట్ అండ్ కామెడీ మిక్సింగ్ బాగా చూపించారు మేకర్స్. అండ్ ఈ మూవీ ప్రమోషన్స్ కూడా శ్రీ విష్ణు అండ్ టీమ్ కూడా బాగా చేసింది. లేటెస్ట్గా సక్సెస్ మీట్ కూడా బాగా జరిగింది. ప్లస్ ఈ సినిమా కోసం ఇంకా ప్రమోషన్లు చేస్తూ ఉన్నారు. ఈ సినిమాలో మేఘన కూడా ఒక మంచి క్యారెక్టర్ చేసింది. ప్లస్ శ్రీ విష్ణుకి ఈ సినిమా మంచి బెస్ట్ హిట్ అని చెప్పవచ్చు. కింగ్ సైజ్ బ్లాక్ బస్టర్ అని చెప్పవచ్చు. అలాగే ఈ సినిమా ప్రమోషన్స్ కొంచెం డిఫరెంట్గా చేస్తున్నారు. తాజాగా ఒక సినిమా హాల్లో, అదే అండి మన ఏఎంబి సినిమా హాల్ ఉంది కదా, శ్రీ విష్ణు టిక్కెట్లు అమ్ముతూ సర్ప్రైజ్ ఇచ్చారు. ఒక్కసారి టికెట్ వెండింగ్ చేస్తున్న సంగతి చూడండి సార్ ఎలా ఉందో. ఆ టికెట్ వెండింగ్ చూస్తుంటే ప్రేక్షకులు ఆశ్చర్యపోయారు. లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.